సో లాస్ట్ వీడియోలో కాఫీ గురించి చెప్పా కదా. నా కాఫీ చాలా హిస్టరీ ఉందన్నమాట. ఇప్పుడు కాదు, ఆఫ్టర్ కరోనా స్టార్ట్ అయింది 2020. అప్పుడు నేను ఫస్ట్ కంపెనీలో జాబ్ చేస్తుండే. అసలు నైట్ అంతా ఫుల్ దగ్గుకుంటా ఉండడము, హాట్ వాటర్ లో సాల్ట్ వేసుకొని ఉప్పు వేసుకొని, ఇంకా హోమ్ రెమెడీస్ ఆ ఆకు ఈ ఆకు, ఇంకా ఊర్లో మనకి నెత్తి బీక్తారు కదా ఇక్కడ ఎంటుకలు, సిరినాలుక అదే కొండ నాలుక పడిందని అవన్నీ పీకించుకొని పీకించుకొని కొన్ని ఇక్కడ ఎంటికలే వచ్చేసినాయి. అంటే తప్పదు, కొందరికి కొన్ని తగ్గుతాయి, అది సివియర్ గా ఉంటే తగ్గదు. ఇంక ఇలాంటి అలర్జీలు లోకల్ గా చూపించుకున్నాను, మాత్రలు అవన్నీ పర్మనెంట్ సొల్యూషన్ లేదు, అన్ని టెంపరీ. కొన్ని రోజులకి తగ్గుతుంది, మళ్ళీ వస్తుంది. సో అలానే మళ్ళీ నేటివ్ నుంచి బెంగళూరుకి వచ్చి చూపించుకుంటే ముందు హాస్పిటల్ ఏం చెప్పారు, ఇది టీబీ లేదు, ఓన్లీ బ్యాక్టీరియా అన్నారు. బ్యాక్టీరియా అని చెప్పి 1 వీక్ టాబ్లెట్స్ ఇచ్చారు. 1 వీక్ టాబ్లెట్స్ ఇచ్చినా వాడాను, తగ్గలేదు. మళ్ళీ వెళ్ళాను, మళ్ళీ టాబ్లెట్స్ చేంజ్ చేశారు. ఈ 1 వీక్ తగ్గిపోతుంది అన్నారు, తగ్గలేదు. సరే ఇంక ఇలా కాదనేసి హాస్పిటల్ చేంజ్ చేశాను. సో మళ్ళీ ఇక్కడ అగైన్ టీబీ రిలేటెడ్ అన్ని టెస్ట్ చేసి మళ్ళీ నెగిటివ్ వచ్చింది. ఫైనలీ అలర్జీ అన్నారు. చూడాలి మరి, ఐ హోప్ ఇదేనా తగ్గిద్దేమో అని. అంటే ఎందుకు చెప్తున్నా అంటే, మనం ఏదైనా రాగానే ఫస్ట్ తెలియదు అసలు ఎక్కడికి వెళ్ళాలి, ఏం చూయించుకోవాలి. ఇంట్లో వాళ్ళేమో విలేజ్ లో ఉంటాం కదా, ఆ యాకు ఈ యాకు హోమ్ రెమెడీస్ అంటారు. ఫైనలీ మన స్లీప్ డిస్టర్బెన్స్ అవుతుంది అంతే. సో డోంట్ నెగ్లెక్ట్ ఎనీథింగ్, దట్స్ ఇట్.